몇 시쯤 오면 부킹이 잘 돼요? 해가 싹 넘어갈 때 이때가 안 좋겠습니다. 아, 약간 외로움을 탈 때. 예, 맞습니다. 언제든지 환영합니다. 여기는 이 서울하고 일산 가운데 찡겨 있는 서능 부근입니다. 서울은 이 벚꽃이 거지만 졌는데 여기는 아직도 하얗게 이렇게 씩씩하게 맺혀 있네요. 근데 제가 여기 온 이유는 굉장히 큰 철판에 돼지고기를 구워서 술안주로 한다고 그래요. 요즘같이 미세먼지가 많고 이럴 때는 막 돼지고기를 간혹 잡숴도 뭐 손에 날 일은 아닌 것 같습니다. 저 집인데요, 저 집. 당구대 장작 통 철판 삼겹살. 술을 한 5년 정도 마셨는데 이런 건 또 처음이네. 당구대면 당구를 쳐야지 장작으로 어떻게 해서 철판을 굽는지 아주 궁금합니다. 이거 아주 희한한 게 있습니다요. 여러분 보이시죠? 요 하트짝 여기 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 대기표래요. 대기표. 이 아이디어 괜찮네. 아유, 저쪽에 마당 저쪽에는 장작이 많이 쌓여 있어요. 내가 보기에는 저 참나무도 있고 느티나무도 있고 여러 가지 종류가 있습니다. 저보다 우리 멤버가 하나 먼저 와 있네요. 야, 안녕. 잘 있었냐? 오늘 또 한잔하자잉. 사장님. 예, 안녕하십니까? 예, 예, 반갑습니다. 예. 반갑습니다. 여기 뭐 시켜야 돼요? 삼겹살이 저희는 단품입니다. 단품. 예, 삼겹살. 예, 기본 나옵니다. 싫으면 가라. 그럼 일단 삼겹살 먹어야 되겠네. 예, 그 삼겹살 드시고. 근데 나 혼자인데 예. 저기 1인분에 300g이에요. 예, 난 여기 혼자 온 사람은 없죠? 예, 거의 없습니다. 100%. 그냥 두 분씩 오시고. 예, 삼겹살 우선 하나 오고 새우도 주세요. 예, 알겠습니다. 예, 준비하겠습니다. 예. 술은 여기 셀프예요. 술이 어디 있어? 술은 또 셀프라고 그러네. 상단에 이 컵이 비치되어 있고요. 그 다음에 밑으로 쭉 이렇게 술이 있고 제일 밑에는 물수건이 있습니다. 처음에는 이 빨간 거보다는 이렇게 도수가 낮은 좀 부드러운 참 이슬 이걸로 시작하겠습니다. 또 맥주도 한 병 또 추가로 가져가겠습니다. 야, 이 시키자마자 나왔네. 오늘 잘해보자잉. 우리 저기 한국의 대부분의 술꾼들은 예, 술을 마시기 전에 대부분 저기 맥주로 먼저 시작한다고 그러는데 맥주를 먹으면 이 다음에 마실 술 맛을 보는데 이 방해가 된다고 그러네. 아, 그렇습니다. 근데 이게 딱 보니까 당구대 참남 통삼겹살 구이 그건데 예. 난 당구대만큼 진짜 큰 줄 알았어. 저건 괜찮아요. 저기 큰 거 있구나. 예, 저기 당구대면 지금은 받지를 못합니다. 4인 이상 그 단체 손님을 못 받으니까. 불쇼는 해요 그러면? 예, 해드려야지. 불쇼는 안 된다. 이거 한여름에는 좀 무리겠다. 겨울에는 좋겠네. 예, 여름 나름대로 또 우치가 있습니다. 그 이제 소문 듣기로는 밖에 저렇게 그 핫도그로 대기표도 만들어 놓고 예. 그
그럴 정도로 사람이 많다고 그러네요. 예. 주말 이래 되면은 뭐 정신이 없습니다. 뭐 거의 굶습니다, 직원들. 밥을 못 먹을 정도 손님들이. 세상에 음식점 많이 와서 다른 오시니까. 사람들은 음식 먹고 있는데 직원들은 바빠서 예, 밥도 못 그래. 먹고 있다고 그러네요. 예, 저희들 미안할 따름이, 제가 미안할 따름이. 예. 야. 아까 이렇게 불 좋을 때 이렇게 뿌린 게 뭐죠? 그거는 쉽게 말하면 빼갈. 요즘 말로 하면 고량주입니다. 65도짜리. 그게 들어가서 그런가 맛있네. 예. 아니 그냥 삼겹살보다 굉장히 맛있네. 그렇습니까? 소눈까지 온 보람이 있습니다. 감사합니다. 아유. 맛있네. 그럼 손님들이 많을 땐 여기 합석도 오겠네요. 예. 근데 지금은 이제 코로나 때문에 합석은 못하고. 아, 부킹도 합니다. 평년은 총각 부킹 시켜주고, 과거는 부킹? 호랑이 부킹? 부킹 시켜주고, 여자리도 부킹 시킵니다, 제가. 야, 그럼 딱. 할령언니 말고 한 번 또 와야 되겠네. 아, 어찌든지 환영합니다. 이 돼지고기 안에다가 위에다 이렇게 와사비를 이렇게 해서 먹으면 아니 부러워 직접 받는 거 소위 불맛도 없고 그러는데 이게 왜 이리 맛있지? 그렇습니다. 맛있어요. 요건 어디 고기 씁니까? 이거는 양산 서울로입니다. 거기 고기가 다른 데 고기보다 뭐 좀 나은 이유가 있나요? 예, 다 테스트를 해봤습니다. 대한민국에서 나오는 돼지고기를 간 돼지고기는 전부 1등급 돼지고기 끌어 모아서 이 삼겹살을 굽으니까 소고기 이상 정도의 그런 담백한 맛도 우러나고 다 좋아하시더라고요. 이 정도의 고기는 맛이 안 나더라 그러면서. 아 이게 제일 낫다. 예, 재방문을 많이 하시더라고요. 이 첫째 잔은 맥주만, 두 번째 잔은 섞어서. 그럼 술을 많이 즐기십니까? 즐깁니다. 저희 어제는 일요일 아닙니까? 먹을 사람이 없어서 우리 아들 내에 불러다가 먹었어요. 이런 영업하면서 술 드실 시간이 있나요? 저는 술 거의 안 합니다. 응? 거의 못 합니다. 옛날에는 많이 먹었는데 많이 먹어봐서 술 다 끊어보다 싶어서 가끔 막걸리 한 잔 정도는 합니다. 그럼 사장님만 좋은 일 하고 다른 사람은 술 먹이고. 아니 이 돼지고기가 이렇게 기름기가 없어. 원래 있던 기름은 전부 어디로 빠져나갔죠? 밑으로 다 요. 아 요게 밑으로 있나? 다 빠져나요. 아, 예. 예, 그래 할게요. 그래고 새로 오케이. 예, 그래. 오케이. 그래. 딴 계산이 있었구나. 근데 이걸 다른 집에서 그대로 배워가도 못합니다. 못하는 게 이런 공간이 필요네. 예, 이건 뭐 조그만 가게에서 이렇게 큰 테이블 뭐 한 두 개 놓고 장사할 거는 아니니까. 예, 도심에서는 못합니다. 이거는 그림 잘 나오겠다, 이거. 먹음직스럽네. 자, 파이어를 한번 할게요. 뿌리쇼를 한번 해봅시다. 오, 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 오. 이야, 멋있다. 됐습니까? 아유, 멋있습니다. 중국술, 도수 높은 중국술로 지금 불을 붙였어요. 이 고기가 겉이 번질번질해지면서 기름을 한번 두른 것처럼 이렇게 아주 맛있어 보입니다. 요거 드셔보시지. 아, 예. 대부분의 음식들이 역시 따뜻할 때 제 맛을 냅니다. 이거 먹다 보니까 식은 건 먹기 싫네.
이렇게 가이 나는. 이 음식은 이렇게 꾸물럭거리고 맛이 없어지는데 이게 안 돼. 이렇게 먹으면 안 돼. 새우가 잘 안 까지면은 잘 안 까지죠. 뭐 미끌미끌해서 잘 안 까져. 이거 먹는 방법이 있어요. 중간에 끊어갖고 알만 파먹고 껍데기는 밖으로 뱉어내는 거죠. 이게 너무 꾸물거리면 맛이 없어지거든. 이 집 오픈한 지 얼마나 됐어요? 4월 13일이 되면 딱 1년 됩니다. 선생님. 그럼 만 1년이네? 예, 그 양산에 그 지인 한 분이 계셔갖고 내가 이런 컨셉으로 또 하고 있었는데. 아, 양산에서 예, 이렇게 하는 사람이 있어요? 예, 예. 뭔가 좀 크게 한번 해보자. 철판도 이 두께 크게도 해보고 작게도 해보고 실패를 많이 거듭한 결과에 이제 이 12대짜리 두꺼운 철판으로 삼나무 장작으로 아궁이에 불을 넣고 이걸 한번 해보면은 삼겹살을 이제 1mm부터 3mm, 5mm, 1cm까지 다 잘라갖고 이 철판 두께의 고기를 구워본 결과에 이 정도의 고기 구워갖고 그 손님들한테 제공하는 것이 제일 바람직하고 제일 좋더라는. 제가 먹어보니까 예, 뭐 내 입맛이 전부는 아니지만 예. 일단 분위기랑 이 맛이 어느 정도 성공을 보장해 줄 것 같습니다. 자, 감사합니다. 사장님 김치볶음밥 해주세요. 예. 야, 이것도 한 그릇 꽉이네. 이게 2인분이요? 4인분이요? 두 개? 이 볶음밥은 이것저것 먹고 마무리. 한국인의 그 디저트. 이건 꼭 먹어야 돼. 그 나중에 디저트 또 하나 있어. 숭늉. 선생님 만나서 반가우니까 예. 제가 이쁘게 하트를 만들어 드릴게요. 고맙습니다. 아유, 가슴 두근거리네. 하트가 사랑이 넘치네. 아, 맛있네. 저 돼지고기 별로 좋아하지 않거든요. 한 4대점, 많이 먹으면 4점. 이 집에 오고 나서 돼지고기가 심지어 단맛까지 느껴져. 거기다가 아까 분명히 이 삼겹살이 기름이 가쪽을 쭉 둘러 있었는데 그 기름기가 전혀 느껴지지가 않네. 앞으로 돼지고기를 다시 사랑할 것 같습니다. 된장국이 조금 맛있으면 더 좋겠다. 아, 맛있다 그러면 안 되잖아. 아, 잘 먹었습니다. 예, 감사합니다. 고맙습니다. 맛있게 드셨습니다. 예, 예, 맛있게. 이 된장국 조금 맛있었으면 좋겠다. 감사합니다. 예. 예, 알겠습니다. 예. 여기가 아까 이름이 길어갖고 네, 당구대 장작 통철판 삼겹살입니다. 네, 감사합니다. 아주 잘 먹었습니다. 네, 고맙습니다. 예. 이렇게 방문해 주시고 예. 네, 고이 간직하겠습니다. 아, 진짜. 아니, 입에 계속 단맛이 남아있네. 그렇습니다. 뭐, 따로 뭐, 단맛 내게 뭐, 섞은 거 없죠? 없습니다. 사람이 단맛을 내니까 예, 고기도 단맛이 나는 거. 예.